హరే కృష్ణ అండి అందరికీ. సో 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు భగవద్గీత యథాతథంలోని 4వ అధ్యాయాన్ని మనము ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో నిన్నటి అధ్యాయమైనటువంటి కర్మయోగము అనేటువంటి ఆ అధ్యాయంలో అంటే అంతకుముందు మొదటి అధ్యాయము అర్జున విషాద యోగము. ఆ అధ్యాయంలో ముఖ్యంగా సైనిక పరిశీలనము, ఆ తర్వాత అర్జునుల్లో కలిగినటువంటి విషాదము, తద్వారా ఆ కారుణ్యం ద్వారా అతడు యుద్ధం చేయనంటాడు. ఇక రెండవ అధ్యాయంలో ఆ మోహానికి గురైనటువంటి అర్జునుడు కృష్ణ భగవానుల వారిని శరణుజొచ్చుతాడు. శిష్యుడుగా అంగీకరించి నాకు ఏది ఉత్తమమో దాన్ని బోధించము అనంటే, ఇక ఆ శరణాగతుడైనటువంటి అర్జునుడికి కృష్ణ భగవానుల వారు ఆత్మతత్వాన్ని బోధిస్తారు. అంటే తాత్కాలికమైనటువంటి దేహానికి నిత్యమైనటువంటి ఆత్మకు ఉండేటువంటి ఆ మూల భేదాన్ని వివరిస్తాడు కృష్ణ భగవానుల వారు. ఆ తర్వాత పునర్జన్మ విధానము, అలాగే నిస్వార్థమైనటువంటి ఆ భగవత్ సేవా స్వభావము, స్థితప్రజ్ఞుడి యొక్క లక్షణాలు, ఆత్మదర్శిని అయినటువంటి వ్యక్తి యొక్క లక్షణాలను వివరించడము జరుగుతూ ఉంటుంది. ఇక 3వ అధ్యాయమైనటువంటి కర్మయోగంలో ఆయన అర్జునుడు మరలా తనకు కలిగినటువంటి అంటే ఆ ఆత్మతత్వాన్ని బోధించడానికి కృష్ణ భగవానుల వారు వివిధ రకాలైనటువంటి మార్గాలను బోధించగా అర్జునుడు మరలా కన్ఫ్యూజన్తో భక్తి యోగమే అంటే ఈ బుద్ధి యోగమే ఉత్తమమైనదని భావించినట్లయితే మరి ఎందుకు నన్ను ఈ కర్మలలో ఘోరమైనటువంటి ఆ యుద్ధంలో వినియోగింపగోరుతూ ఉన్నావు అని అడగగా దానికి సమాధానంగా ఆయన ఆ కర్మలు, నిష్కామ కర్మల గురించి ఆయన వివరంగా వివరిస్తూ ఆయన చెప్తారు. ఈ భౌతిక జగత్తులో ప్రతి ఒక్కడు ఏదో ఒక రకమైనటువంటి కర్మలో తప్పక నెలకొనవలసి ఉంటుంది. అంటే ప్రతి ఒక్కరు కూడా కర్మలు చేయవలసి ఉంటుంది. కాబట్టి కర్మలు ఆ చేసేటువంటి కర్మలు ఈ భౌతిక జగత్తులో బంధించడము లేదా ఆ బంధనాల నుండి ముక్తి చేయడము జరుగుతూ ఉంటుంది. అలాగే అంటే మనం చేసేటువంటి ప్రతి కర్మకు కూడా మంచి చెడు అనేటువంటి ప్రతిఫలాలు ఉంటాయి అనేటువంటి ఉద్దేశంతో చెప్పడం జరిగింది. ఇక భగవంతుని ప్రీత్యర్థం, ఆ భగవంతుని సేవలో నిస్వార్థంగా పనిచేయడం ద్వారా ఆ మనిషి కర్మ సిద్ధాంతం అంటే చర్య ప్రతిచర్యల నుండి ముక్తుడై ఆ పరమాత్మ అంటే ఆత్మ పరమాత్మల యొక్క దివ్య జ్ఞానాన్ని పొందుతాడు అని తెలియచేయడం జరిగింది నిన్నటి అధ్యాయం ద్వారా. ఇక ఈరోజు ఈ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము, 4వ అధ్యాయము. సో ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः.
जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 4వ రోజు మనము ఆ భగవద్గీత యథాతథంలోని 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. దీనినే జ్ఞాన కర్మ సన్యాస యోగము అని కూడా పిలుస్తూ ఉంది. సో ఇక ఇవి ఏదైతే మనం చూస్తూ ఉన్నటువంటి భగవద్గీత యథాతథం అవగాహనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చేసుకొని మనము చూస్తూ ఉన్నాము. ఇక ఈ 4వ అధ్యాయంలో మొదటి శ్లోకము ఆ భగవంతుడి చేత చెప్పబడుతుంది. ఇక్కడ ఈ మొదటి కొన్ని శ్లోకాలు ఆ భగవద్గీత యొక్క ప్రాచీన తత్వాన్ని, ఆ భగవద్గీత యొక్క చరిత్ర ఎక్కడి నుంచి ఎప్పుడు ప్రారంభమైంది అనేటువంటి అంశాలను ఈ అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. సో మొదటి శ్లోకము శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్త వానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాక వే బ్రవీత్. సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నాడు. నశింపు లేని అంటే నాశనము లేని ఈ యోగ శాస్త్రమును నేను సూర్యుడు వివస్వానునకు ఉపదేశించాను. వివస్వానుడు దానిని మానవ జాతి తండ్రి అయిన మనువుకు ఉపదేశించగా మనువు దానిని ఇక్ష్వాక రాజునకు చెప్పాడు అంటూ ఈ నాశనము లేని అంటే ఈ శాశ్వతమైనటువంటి ఈ యోగ శాస్త్రము, ఈ దివ్యమైనటువంటి జ్ఞానము అతి ప్రాచీన కాలము నుండే ఉన్నది అని ఇక్కడ మనకి తెలుస్తూ ఉంది. ఎందుకంటే ఆయన చెప్తున్నారు కృష్ణ భగవానుల వారు ఈ నాశనము లేనటువంటి యోగ శాస్త్రాన్ని నేను వివస్వానునకు, సూర్యుడైనటువంటి అంటే ఇప్పుడు సూర్యుని యొక్క పేరు వివస్వానుడు, ఆయనకి ఉపదేశించాను అని చెప్తున్నాడు. అలాగే ఆ వివస్వానుడు దానిని ఈ మానవ జాతి తండ్రిగా, మానవులన్నిటికీ కూడా మూలంగా ఉన్నటువంటి ఆ తండ్రిగా భావించబడేటువంటి ఆ మనువుకు చెప్పాను అని, ఇక మనువు దానిని తన పుత్రుడు మరియు ఇక్ష్వాక వంశ రాజు అయినటువంటి ఇక్ష్వాకునకు అంటే ఆ శ్రీరామచంద్రుడు వచ్చినటువంటి ఆ సూర్య వంశంలో ఉండేటువంటి ప్రముఖమైనటువంటి రాజు అయినటువంటి ఇక్ష్వాకునకు చెప్పాను అని చెప్తున్నారు. అంటే ఇక్కడ మనము అతి ప్రాచీన కాలము నుండే భగవద్గీత ఉన్నది అని దాని యొక్క చరిత్ర మనకి ఇక్కడ కనిపిస్తూ ఉంది. అది సూర్యలోకము నుండి మొదలుకొని అన్ని లోకాల రాజవంశాలకి అది అందచేయబడింది. ఎందుకంటే సూర్యుడి నుండే కదా అంతటికి కూడా ఈ ప్రకాశం వెలుతురు వచ్చేటువంటిది. కనుకనే ఈ దివ్యమైనటువంటి జ్ఞానము సూర్యలోకమును మొదలుకొని ఇక అన్ని లోకాలలో ఉండేటువంటి రాజవంశాలందరికీ కూడా అది అందజేయబడిందని, అలాగే ఆ సకల లోకాలలో ఉండేటువంటి రాజులందరూ కూడా ఈ ఆ ప్రజల యొక్క రక్షణ కొరకు ఉద్దేశించబడినటువంటి వారు ఈ భగవద్గీత యొక్క జ్ఞానాన్ని పొంది ఆ పౌరులను పరిపాలించడము అనేటువంటిది ఒక ఉద్దేశంగా ఉండేటువంటిది. సో వారు ఆ విధంగా అంటే ఆ జ్ఞానాన్ని పొందినటువంటి రాజర్షులు ఆ విధంగా ఆ భగవద్గీత యొక్క శాస్త్రాన్ని ఆ మానవుల కోసం ఉద్దేశించబడినటువంటి దీనిని
వారు ఆ విధంగా గురు శిష్య పరంపర ద్వారా అందించబడినది అని చెప్పబడింది. కానీ సో ఇక్కడ ఆ విధంగా అందించబడినటువంటి ఆ దివ్యమైనటువంటి జ్ఞానం గురించి మరలా చెప్తున్నాడు. ఏవం పరంపర ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. ఇక్కడ అర్జున్ని పరంతపాని సంబోధించడం జరిగింది కృష్ణ భగవానుల వారు. అంటే శత్రువులను జయించేటువంటి వాడా అని సంబోధిస్తూ ఉన్నారు. అయితే ఆయన ఇక్కడ ఈ దివ్య జ్ఞానము అంటే ఈ భగవద్గీత యొక్క జ్ఞానం ఏదైతే ఉందో ఈ జ్ఞానము ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడినది. అంటే కృష్ణ భగవానుల వారు దానిని సూర్యుడైనటువంటి వివస్వానునికి అందించారు. వివస్వానుడు దానిని మానవ జాతి పిత అయినటువంటి మనువుకు అందించారు. మనువు దానిని తన పుత్రుడు శిష్యుడు అయినటువంటి ఆ ఇక్ష్వాకుడుకు అందించారు. సో ఆ విధంగా ఈ దివ్యమైనటువంటి జ్ఞానము గురు శిష్య పరంపర ద్వారా ఒకరి నుండి ఒకరు స్వీకరించడం జరిగింది. రాజర్షులు దానిని ఆ విధంగా అర్థం చేసుకున్నారు. చేసుకుని దానిని ఆ ఆ సమాజానికి ఆ విధంగా ఉపయోగపడే విధంగా చేయడం జరిగింది. కానీ కాలక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనది. అందుకే ఈ యోగము నశించినట్లు తెలుస్తూ ఉంది అని చెప్తున్నారు. అంటే ఇక్కడ ఆ సర్వోత్కృష్టమైనటువంటి శాస్త్రము ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడి ఆ విధంగా అందించబడుతూ వచ్చినటువంటిది. కానీ ఇక ఆ తర్వాత వచ్చినటువంటి ఆ అధర్మపరులైనటువంటి వ్యాఖ్యాతల ద్వారా ఏ ఉద్దేశంతో ఈ భగవద్గీత అందించబడినదో ఆ ఉద్దేశ్యము అది ఆ పరంపర నశించి ఆ దివ్య జ్ఞానం యొక్క ఆ యోగం ఏదైతే ఉందో అది నశించిపోయినట్లు అనిపిస్తూ ఉంది అని ఆ కృష్ణ భగవానుల వారు. సో అంటే దాన్ని ఆయన ఏ ఉద్దేశంతో చెప్పారో ఆ ఉద్దేశాన్ని ఇక్కడ వచ్చినటువంటి వారు తర్వాత క్రమంలో వచ్చినటువంటి వారు దానిని వక్రీకరించడం జరిగింది. అందుకే దాని యొక్క దివ్యత్వము అది కోల్పోయినట్లుగా కనిపిస్తూ ఉన్నది అని చెప్పి ఇక ఆయన సో సాధారణంగా ఈ భగవంతుని యొక్క దివ్య జ్ఞానము అందించబడినటువంటి ఆ గురు పరంపర వీటన్నిటికీ కూడా జగద్గురు అయినటువంటి కృష్ణుడు ఆ కృష్ణ భగవానుల వారే ఈ దివ్యమైనటువంటి జ్ఞానానికి మొదటి గురువు. కృష్ణం వందే జగద్గురు అని చెప్తాం. సో మరి అటువంటి ఆ గురువు ద్వారా అందించబడినటువంటి ఈ జ్ఞానము తర్వాత బ్రహ్మకు అందించబడినది. సో ఆ తర్వాత అక్కడ ఆ క్రమంలో ఇక్కడ మన ఈ వైష్ణవ సాంప్రదాయాల్లో 4 రకాలైనటువంటి గురు శిష్య పరంపర విధానాలు ఉన్నాయని చెప్తారు. ఒకటి బ్రహ్మ సాంప్రదాయము, రెండవది శ్రీ సాంప్రదాయము, మూడవది రుద్ర సాంప్రదాయము లేదా శివ సాంప్రదాయము, నాలుగవది కుమార సాంప్రదాయం. సో దీన్ని ఇక్కడ ఈ బ్రహ్మ సాంప్రదాయం ద్వారానే వచ్చినటువంటి ఈ విధానంలో ఇప్పుడు ఈ ఏదైతే ఇస్కాన్ ఉన్నటువంటి ఈ విధానం ఉందో సో శ్రీల ప్రభుపాదుల వారి విధానంలో మనకి వచ్చినటువంటిది ఈ బ్రహ్మ సాంప్రదాయం. వీరిలో మధ్వాచార్యులు ప్రముఖులుగా చెప్పబడతారు. ఆ సాంప్రదాయంలో నడుస్తూ ఉన్నటువంటిదే ఈ ఇస్కాన్ వ్యవస్థ. అలాగే లక్ష్మీ సాంప్రదాయం లేదా శ్రీ సాంప్రదాయంలో మనకి ప్రముఖంగా రామానుజాచార్యులు, అలాగే రుద్ర సాంప్రదాయంలో విష్ణుస్వామి, అలాగే ఫోర్ కుమారాస్ సాంప్రదాయంలో నింబర్కాచార్యులు. సో ఈ విధంగా ఈ అంగీకరించబడినటువంటి గురు శిష్య పరంపర ద్వారా ఉన్నటువంటి సాంప్రదాయాలుగా చెప్పబడేటువంటివి కృష్ణుడి ద్వారా వచ్చినటువంటి 4 సాంప్రదాయాలు కూడా మనకి గురు శిష్య పరంపరలో ఆమోదయోగ్యంగా ఉన్నటువంటి సాంప్రదాయం. బ్రహ్మ సాంప్రదాయము, శ్రీ సాంప్రదాయము, రుద్ర లేదా శివ సాంప్రదాయము మరియు ఫోర్ కుమారాస్ సాంప్రదాయం. ఇక మరి ఈ శాశ్వతమైనటువంటి జ్ఞానము ఏమిటి? మరి ఆ భగవంతుడు
ఈ లోకాలకు అందించినటువంటి జ్ఞానము అంటే భగవంతుడు, ఆ భగవంతుని యొక్క విభూతులకు సంబంధించినటువంటి జ్ఞానము, అలాగే ఆత్మ జ్ఞానము, అలాగే మనకి ఆ భగవంతునికి ఉన్నటువంటి సంబంధానికి సంబంధించినటువంటి జ్ఞానము. అదే శాశ్వతమైనటువంటి సర్వోన్నతమైనటువంటి జ్ఞానము. సో ఇక ఆ పరంపర నశించిపోయినది అని భావించే ఆ కృష్ణ భగవానుల వారు అర్జునుడు అని చెప్తున్నారు. ఏదైతే ఈ సర్వోత్కృష్టమైనటువంటి శాస్త్రము ఈ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులు దాన్ని ఆ విధంగానే అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనటువంటిది అనిపిస్తుంది. అందుకే ఈ యోగము నశించినట్లు కనిపిస్తూ ఉంది అర్జున అని చెప్తూ ఇంకా ఆయనకు చెప్తున్నారు. స ఏవాయం మయా తేధ్య యోగ ప్రోక్త పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హ్యేతదుత్తమం అంటూ ఆ అర్జునుడితో అంటున్నారు, నీవు నా భక్తుడవు మరియు మిత్రుడవు కావున ఈ యోగ శాస్త్రం యొక్క ఉత్తమమైన రహస్యాన్ని అర్థం చేసుకోగలవని భగవంతునితో గల సంబంధమును తెలియచేయు పురాతన శాస్త్రము నేడు నీకు నేను తెలుపుచున్నాను అర్జున అంటూ ఏదైతే పరంపర నశించిపోయిందో, యోగం నశించిపోయినట్లుగా కనిపిస్తూ ఉందో దానిని తిరిగి ఆయన యొక్క భక్తుడు మరియు మిత్రుడు కనుక ఈ విషయాన్ని, ఈ రహస్యమైనటువంటి జ్ఞానాన్ని ఆయన అవగాహన చేసుకోగలడు అనేటువంటి ఉద్దేశంతో ఆ భగవంతునితో సంబంధం ఉండేటువంటి ఈ పురాతనమైనటువంటి శాస్త్రాన్ని తిరిగి మరలా అర్జునుడికి చెప్తున్నాను అని చెప్తున్నారు ఆయన. సో ఆ విధంగా చెప్పగానే అర్జునుడికి మరలా డౌట్ వచ్చేసింది. ఎందుకంటే మరి ఈ కృష్ణ భగవానుల వారు అర్జునుడితో పాటుగా ద్వాపర యుగంలో ఉన్నటువంటి వాడు, వాళ్ళిద్దరూ కలిసి తిరుగుతున్నటువంటి వారు కనుక అర్జునుడికి ఏమనిపిస్తుంది, కృష్ణుడు ఇప్పుడు నాతో పాటే ఈ ద్వాపర యుగంలో నాతో పాటే ఉన్నాడు, ఇప్పుడే ఈయన జన్మించాడు కాబట్టి ఉన్నాడు. మరి అటువంటి ఈ కృష్ణుడు నాకు ఈ జ్ఞానాన్ని, అంటే ఈ జ్ఞానాన్ని అంతకు ముందే, అంటే సృష్టి ప్రారంభం నుండే ఉన్నటువంటి మరి ఆ సూర్యుడికి బోధించాను అని చెప్తున్నారు. ఇది ఎలా సాధ్యమని డౌట్ వచ్చేసింది. మరి డౌట్ రాగానే సాధారణంగా ఫ్రెండ్స్ ఇంత ముందులాగానే బావమరుదులు ఫ్రెండ్స్ అయితే ఏమనేవాడు, ఏ కృష్ణ ఊరుకోవయ్యా, సూర్యుడేమో ఎప్పుడో ఉన్నాడు, నువ్వేమో నాతో పాటు ఇప్పుడే ఉన్నావు, మరి ఇది ఎలా ఆయనకి చెప్పావు అని అడిగేవాడు. కానీ ఇక్కడ ఆయన ఏంటి, కృష్ణుని గురువుగా స్వీకరించాడు, ఆయనకు పూర్తిగా శరణాగతుడయ్యాడు కనుక ఆయన ఈ విధంగా అడుగుతూ ఉన్నాడు అర్జునుడు. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమే తద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. ఆయన అడుగుతున్నాడు, అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతున్నాడు ఏమనంటే, సూర్యదేవుడు అయిన వివస్వానుడు నీకంటే పూర్వుడు, అంటే ఆయన ఎప్పుడో నీకంటే ముందు నుంచి ఉన్నటువంటి వాడు. మరి అట్టి ఎడ నీవు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించావు అని చెప్తున్నావు. అంటే నేను దీన్ని ఎలా అర్థం చేసుకోవాలి? నీవేమో నాతో పాటే ఉన్నటువంటి వాడివి ఇప్పుడు, మరి సూర్యుడేమో మనకంటే ముందు జన్మలో ఉన్నటువంటి వాడుగా అర్జునుడు భావిస్తూ ఉన్నాడు, భావించి అడుగుతున్నాడు. మరి ఆ సూర్యదేవుడైనటువంటి వివస్వానుడు నీకంటే చాలా పూర్వం నుండి ఉన్నటువంటి వాడు, మరి ఆయనకే నీవు ఈ విద్యను, ఈ దివ్యమైనటువంటి శాస్త్రాన్ని బోధించాను అని చెప్తున్నావు, ఉపదేశించాను అని చెప్తున్నావు. మరి ఈ విషయాన్ని నేను ఎలా అర్థం చేసుకోవాలి, నాకు ఇది అర్థం అవ్వట్లేదు కృష్ణ అంటూ ఆయన అడుగుతూ ఉన్నాడు. ఇదంతా ఆయన మన కోసం, ఈ మానవులమైనటువంటి మనము మనకి ఆ విషయాన్ని పూర్తిగా క్లియర్ చేయడం కోసము అర్జునుడు అడిగి ఉండవచ్చు. సో ఆయన అడుగుతున్నాడు ఇక్కడ. సో దానికి ఇక ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం, శ్రీ భగవానువాచ బహూని మే వ్యతీతాని
జన్మాని తవాచార్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. కృష్ణ భగవానులు వారు చెప్తూ ఉన్నాడు, దేవదేవుడునైనా ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానులు ఈ విధంగా పలుకుతూ ఉన్నారు, ఓ పరంతప, నీకును మరియు నాకును పలు జన్మలు గడిచినవి. అంటే ప్రతి యుగంలోనూ మనము అంటే వస్తూ ఉన్నాం. ఈ సృష్టి ప్రారంభం, సృష్టి అంతమైనప్పుడు ప్రతిసారి కూడా మనము వస్తూనే ఉన్నాము. కానీ నీవు వాటిని మర్చిపోయావు. ఎందుకంటే ఇక్కడ నరుడు నారాయణుడు కదా, నారాయణుడికి అవి గుర్తు ఉన్నాయి. కానీ నరుడుకు ఆ జన్మలు, గత జన్మల గురించినటువంటి విషయము మర్చిపోతూ ఉంటాం మనం, మానవులమైనటువంటి మనం. సో అందుకే అంటున్నాడు, ఓ పరంతప, నీకును నాకును పలు జన్మలు గడిచినవి, కానీ నీవు వాటిని మర్చిపోయావు. అవన్నీ నాకు జ్ఞాపకం ఉన్నాయ్యా. సో ఎందుకంటే ఆయన యొక్క స్వ అంశతోనే వివిధ యుగాలలో అవతారాలు తీసుకోవడం జరుగుతూ ఉంటుంది. ఆయన యొక్క మాయాశక్తి ద్వారానే ఆయన వస్తూ ఉంటుంటాడు, యోగమాయ ద్వారా. కనుక మరి ఆయనకి అవన్నీ కూడా గుర్తు ఉన్నాయి. ఆయన శాశ్వతమైనటువంటి వాడు, నిత్యుడుగా ఉండేటువంటి వాడు. కనుక ఆయనకి, ఆ భగవంతుడికి అవన్నీ కూడా గుర్తున్నాయి. కానీ మానవ జన్మ తీసుకున్నటువంటి మనకు ఆ పూర్వ జన్మ గురించి గుర్తుండదు. సో కాబట్టి ప్రతి జన్మకు సంబంధించినటువంటి విషయాలన్నీ కూడా మనం మర్చిపోవడం జరుగుతూ ఉంటుంటుంది. సో అందుకే ఆయన చెప్పారు ఇక్కడ, నీకు నాకు అనేకమైనటువంటి జన్మలు గడిచాయ్యా, కానీ అవన్నీ నీవు మర్చిపోయావు, కానీ నాకు అవన్నీ కూడా గుర్తు ఉంటాయి అని ఆ కృష్ణ భగవానుల వారు చెప్పాడు. సో అంటే నేను ఇప్పుడు రావడమే కాదు, మనం అందరం కూడా ఇప్పుడు ఉండడమే కాదు, ప్రతిసారి వస్తూ ఉంటున్నాం, పోతూ ఉంటాము అనేటువంటి ఒక భావనతో ఇక్కడ చెప్పాడు. సో అలాగే ఈ జ్ఞానము, ఈ దివ్యమైనటువంటి ఈ జ్ఞానం ఏదైతే ఉందో, మరి ఈ జ్ఞానాన్ని కృష్ణ భగవానుల వారు సూర్యదేవుడికి బోధించారు. ఎప్పుడు బోధించారు అని చెప్తే, ఈ సృష్టి ప్రారంభంలోనే బోధించానని చెప్పారు కదా. మరి సృష్టి ప్రారంభమైన దగ్గర నుంచి ఇప్పటి వరకు చూసినట్లయితే 27 సార్లు 4 యుగ చక్రాలు అయిపోయాయి అని చెప్తారు. అంటే ఇక్కడ ఒక యుగ చక్రము అంటే 4 యుగాలు గడిచిపోవడం. సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము. ఆ 4 యుగాలు కలిపితే ఇక్కడ అంటే ఆ యుగ చక్రాలు అయిపోవడం జరుగుతుంది అంటారు. యుగ చక్రం అవుతుంది అంటే 27 సార్లు 4 యుగ చక్రాలు అయిపోయినాయి అని చెప్తున్నారు. ఇక్కడ 4 యుగ చక్రాలు ఏంటి? మనం అనుకున్న సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము. అలాగే ఒక కలియుగము యొక్క లైఫ్ స్పాన్ తీసుకున్నట్లయితే 4,32,000 సంవత్సరాలు ఉంటుంది ఒక కలియుగం. ఆ కలియుగానికి 2 రెట్లు ద్వాపర యుగం ఉంటుంది, 3 రెట్లు త్రేతాయుగం ఉంటుంది, 4 రెట్లు ఆ సత్యయుగం ఉంటుంది. సో కనుక అంటే ఒక యుగ చక్రం గడిచిపోయింది అంటే ఇక్కడ మనకి 27 సార్లు ఈ 4 యుగ చక్రాలు గడిచిపోయినాయి. కాబట్టి 4 యుగ చక్రాలు కలిపితే మనకి కలియుగానికి 10 రెట్లు అవుతుంది ఒక యుగ చక్రం. అంటే 4,32,000 సంవత్సరాలు ఇంటూ 10. ఎందుకంటే కలియుగం 1, ద్వాపర యుగం 2 అంటే 3 అవుతుంది, త్రేతాయుగం 3 అంటే 3 + 3 6, అలాగే సత్యయుగం ఏదైతే ఉందో అది 4, 6 + 4 10. కాబట్టి 4,32,000 సంవత్సరాలు ఇంటూ 10. అలాగే ఈ 4 యుగ చక్రాలు 27 సార్లు కంప్లీట్ అయినాయి పూర్తిగా. సో కాబట్టి 27 ఇంటూ 4,32,000 ఇంటూ 10 వేస్తే 1,166.4 లక్షల సంవత్సరాలు ఈ 27 4 యుగ చక్రాలకి అయిపోతుంది. మరి ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి యుగ చక్రంలో సత్యయుగం అయిపోయింది, త్రేతాయుగం అయిపోయింది, ద్వాపర యుగం అయిపోయింది. సో కాబట్టి ఈ సత్యయుగము 4, త్రేతాయుగం 3, 7, ద్వాపర యుగం 2. కాబట్టి 9 ఇంటూ 4,32,000 ఇది కలిపితే ఇంత వస్తుంది. మరి ఇప్పటి వరకు కలియుగం
ఈ కలియుగం యొక్క 4,32,000 సంవత్సరాలలో సుమారుగా 5,120 సంవత్సరాలు, ఒక 21 సంవత్సరం ఇక్కడ రాయడం జరిగింది. దాదాపుగా ఇప్పుడు ఇది ఒక 5 సంవత్సరాల క్రితం అనుకున్నట్లయితే ఇప్పుడు మన కాలంలో 5,125 సంవత్సరాల వరకు గడిచిపోయి ఉండవచ్చు. సో ఇప్పుడు లెక్క చేసేటప్పుడు సుమారుగా మనం 5,121 సంవత్సరాలు గడిచినాయి అని అనుకుందాం. కాబట్టి ఆ మను జీవిత కాలాన్ని మొత్తం లెక్క కట్టినట్లయితే ఇంత వస్తుంది. అంటే దాదాపుగా 12 కోట్ల సంవత్సరాలకు పూర్వమే ఈ భగవద్గీత బోధించబడింది అని మనము అవగాహన చేసుకోవచ్చు. సో కాబట్టి అంటే ఇది ఈ మొత్తం లెక్కగట్టినట్లయితే మనువు యొక్క జీవిత కాలం. కాబట్టి మనువు కంటే ముందుగానే కృష్ణ భగవానుడు తన శిష్యుడైనటువంటి సూర్యుడు, వివస్వానుడు అనేటువంటి పేరు కలిగినటువంటి సూర్యుడికి బోధించడం జరిగింది. కనుక గీత సుమారు 1200 లక్షల సంవత్సరాలకు ముందే వివస్వానుడికి బోధించబడిందిగా మనము లెక్కగట్టవచ్చు. అంతేగాని ఇది ఈ 5,125 సంవత్సరాలకు పూర్వము అర్జునుడికి చెప్పినటువంటిది మళ్ళీ చెప్తున్నటువంటిది. అంతకు ముందు నుండే ఈ దివ్యమైనటువంటి జ్ఞానము ఉన్నటువంటిది. దాన్నే మళ్ళీ తిరిగి ఈ అర్జునుడికి బోధించడం జరుగుతుంది కృష్ణ భగవానుల వారు. సో ఇంకా చెప్తున్నారు ఆయన, అజోపి సన్నవ్యయాత్మ భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మ మాయయా. సో ఆయన చెప్తూ ఉన్నారు, నేను పుట్టుక లేనివాడిని, నాశనము వాడినైనను సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య స్వరూపంతోనే నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటుంటాను అని చెప్తున్నాను. సో ఇక ఇప్పటి వరకు ఆ భగవద్గీత యొక్క చరిత్ర గురించి చెప్పినటువంటి కృష్ణ భగవానుల వారు ఇక ఆయన అవతారాలకు కారణం, ఎప్పుడు ఆయన అవతారం తీసుకుంటుంటాడు అని చెప్పారు కదా. నీకు నాకు అనేక జన్మలు గడిచాయి, అనేక రకాలుగా మనం వచ్చిపోయాము అని చెప్తున్నారు కదా. సో అందులో ఆయన చెప్తున్నారు, ఆ భగవంతుడు పుట్టుక లేనటువంటి వాడు, పుట్టుక లేకపోతే మరణం ఉండదు, కనుక నాశనం లేనటువంటి వాడు. అలాగే ఈ సృష్టిలో ఉండేటువంటి ప్రతి జీవికి కూడా ఆయనే ప్రభువు, ఆయనే ఆధారమైనటువంటి వాడు. అటువంటి ఆయన ఆది అయినటువంటి మొదటి నుండి ఉండేటువంటి ఆ నారాయణుడు, ఆ కృష్ణ భగవానులే అన్ని రూపాలకి, అన్ని అవతారాలకు మూలము అని చెప్తుంటారు. మరి అటువంటి ఆ ఆది అయినటువంటి, ఆది దివ్యమైనటువంటి ఆ స్వరూపంతోనే ఆయన ప్రతి యుగంలోనూ కూడా అవతారాలు తీసుకుంటున్నాను అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆయన ఇప్పుడు మనం అర్థం చేసుకోవాల్సింది, ప్రతి యుగంలో కూడా ఆ భగవంతుడు ఆయన యొక్క స్వ అవతారంతోనే ఈ లోకంలోకి వచ్చిపోతూ ఉంటాడు. అందుకే నారాయణుడు ఆయన శ్రీరామచంద్రుడు గాను, కృష్ణుడు గాను, అలాగే ఈ కలియుగంలో కూడా ఆయన చైతన్య మహాప్రభువుగా వచ్చి వెళ్ళారు అని చెప్తుంటారు. సో మరి భగవంతునికి మరియు జీవునికి మధ్య ఉండేటువంటి పోలికలు చూసినట్లయితే ఆ భగవంతుడైనటువంటి కృష్ణుడు శాశ్వతము మరియు అచ్యుతుడు, ఎప్పటికీ కూడా జ్ఞాపకం ఉండేటువంటి వాడు. ఇక మనము తీసుకున్నట్లయితే జీవాత్మలమైనటువంటి మనము శాశ్వతమే, జీవాత్మ కూడా శాశ్వతమైనదే, కానీ గత జన్మలు మర్చిపోయేటువంటిది. ఇక భగవంతుడేమో ఆయన యొక్క స్వకల్పనతోనే, ఆయన యొక్క ఆత్మ మాయ ద్వారా అవతారం తీసుకోగా, మనమేమో మనం చేసుకున్నటువంటి కర్మల ఫలాల ఆధారంగా జన్మ తీసుకోవడం జరుగుతుంది. అంటే మనం చేసినటువంటి కర్మల ఆధారంగా ఈ 84 లక్షల జీవజాతులలో ఏదో ఒక దేహాన్ని పొందడం జరుగుతుంది మహామాయ ద్వారా. ఇంకా చెప్తున్నారండి, ఆ భగవంతుడు ఆయన యొక్క ఆధ్యాత్మిక శరీరంతో, అంటే ఆయన యొక్క దేహానికి ఆత్మకు తేడా లేనటువంటిది ఆధ్యాత్మిక శరీరంతోనే ఆయన అవతరిస్తారు. అంటే ఆ శాశ్వతమైనటువంటి శరీరం. కానీ మనము భౌతికమైనటువంటి శరీరాన్ని అంగీకరిస్తాం. ఆయన యొక్క శరీరం ఏదైతే ఉందో అది శాశ్వతమైనటువంటిది, ఆనందమైనటువంటిది ఉండేటువంటిది. మనదేదైతే ఉందో ఈ భౌతిక శరీరము అశాశ్వతమైనది, అలాగే దుఃఖాలను కలగజేసేటువంటి ఈ దేహాన్ని మనం పొందుతాం. బట్ ఆయన యొక్క దేహం ఏదైతే ఉందో అది ఆనందమయమైనటువంటిది.
ఇక ఆ భగవంతుడి యొక్క శరీరానికి ఆత్మకు భేదం ఉండదు, అదే అద్వైతంగా ఉండేటువంటిది. కానీ మనము ఆత్మ శరీరాన్ని పొందుతుంది, అంటే స్థూల సూక్ష్మ శరీరాలు. సో కాబట్టి ఆత్మ శరీరం వేరుగా ఉంటుంది. భగవంతునికి ప్రతి జన్మ కూడా గుర్తు ఉంటుంది, ఆయన ఏమేం చేస్తున్నారు, ఎందుకు వచ్చిపోతున్నారు అనేటువంటి అంశం. కానీ మనము శరీరాన్ని మార్పు చెందగానే ఆ గతానికి సంబంధించినటువంటి విషయాలను మనము మర్చిపోతూ ఉంటాము అని చెప్తున్నారు. మరి ఎప్పుడు ఆ భగవంతుడు అవతారాలు తీసుకుంటున్నారు అనేటువంటి దానికి ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నారు ఆయన. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఆ భగవంతుడు చెప్తున్నాడు, ఓ భరతవంశీయుడా అర్జున, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మ ఆచరణకు హాని కలుగుతూ ఉంటుందో మరియు అధర్మము పెరిగిపోతూ ఉంటుందో ఆ సమయంలో నేను స్వయంగా అవతరిస్తానయ్యా అంటూ ఆయనే స్వయంగా వస్తాను అని చెప్తున్నారు. అంటే ఎప్పుడు ఆయన ఎందుకు వస్తారు అనేటువంటి దాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ఎప్పుడైతే ఈ లోకంలో ధర్మ ఆచరణకు హాని కలుగుతూ ఉంటుందో, ధర్మాన్ని ఆచరించకుండా ఉంటారో జీవులు, అలాగే అధర్మము పెరిగిపోతూ ఉంటుందో, ఆ సమయంలో నేను స్వయంగా వస్తాను అంటూ ఆయన యొక్క అవతారాల గురించి ఎందుకు వస్తారు, ఎప్పుడు వస్తారు అనేటువంటి విషయాలను ఆయన చెప్తూ ఉన్నారు ఇక్కడ. అలాగే మరి ఎందుకు ఆయన మరి ఆ అవతారాలు తీసుకున్నారు, ఎప్పుడు వస్తున్నారంటే అధర్మం పెరిగిపోతున్నప్పుడు. మరి ఎందుకు వస్తున్నారు అనేటువంటి విషయాన్ని కూడా ఈ శ్లోకంలో ఆయన చెప్తూ ఉన్నారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ఆ భగవంతుడు చెప్తున్నాడు, సజ్జనులను రక్షించుట కొరకు, అంటే ఆ సాధుజనులను రక్షించుట కొరకు, తన యొక్క భక్తులను రక్షించుకున్నట కొరకు, దుర్జనులను శిక్షించుట కొరకు, ఆ దుష్టులైనటువంటి వారిని శిక్షించడం కొరకు, మరియు ధర్మ సంస్థాపనకు, ధర్మాన్ని సంస్థాపించడానికి నేను ప్రతి యుగంలో స్వయంగా అవతరిస్తానయ్యా అర్జున అంటూ ఆయన చెప్తున్నాడు. ఆ కృష్ణుడు భగవానుల వారి యొక్క అవతారం ఎందుకు వస్తారు, ఆయన మరి ఎందుకు అవతారాలు తీసుకోవాల్సి వస్తుంది అనేటువంటి విషయాన్ని ఆయన ఇక్కడ మనకు తెలియచేస్తూ ఉన్నారు. అంటే ఆ భగవద్గీత ప్రకారం ఇప్పుడు చెప్తున్నట్టు కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి దాని ప్రకారంగా ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి పవిత్రమైనటువంటి మనిషి, అటువంటి వారిని సజ్జనులు అని అంటుంటారు. మరి అటువంటి సజ్జనులను ఆయన కాపాడుకోవడానికి, రక్షించడానికి వస్తాను అని చెప్తుంది. తన యొక్క భక్తులను, ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి తన యొక్క భక్తులను కాపాడుకోవడానికి ఆయన అవతారం తీసుకుంటున్నాను అని చెప్తున్నారు. అలాగే అదే సమయంలో ఆ దుర్మార్గులు ఎవరైతే, అంటే భక్తులకు కష్టాలను ఎవరైతే కలగజేస్తూ ఉన్నారో అటువంటి ఆ దుర్మార్గులను శిక్షించడం కూడా జరుగుతుంది అని చెప్తున్నారు. తద్వారా ధర్మ సంస్థాపన జరుగుతూ ఉంటుంది. అందుకే నేను ప్రతి యుగంలో కూడా అవతారం తీసుకుంటున్నాను అని ఆయన చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆయన కృష్ణ భగవానుల వారు ద్వాపర యుగంలో దేవకి వసుదేవులకు పుత్రుడిగా అవతారం తీసుకోవడం, అంటే మొదట ఆయన వారికి ఆ చతుర్భుజ నారాయణుడి రూపంలోనే కనిపించారు అని చెప్తారు. ఆ తర్వాత బాలుడిగా వారి యొక్క పుత్రుడిగా జన్మ తీసుకోవడం జరిగింది అని చెప్తారు. ఆ తర్వాత ఆ చెరసాల నుండి, ఆ కంసుడి బారి నుండి ఆయన్ని ఆ వసుదేవుడు నందుని యొక్క ఇంటికి మార్చడము అది జరుగుతుంది ద్వాపర యుగంలో. అది కృష్ణ భగవానుల వరకు. అలాగే మరి ఆ భగవంతుడిని తెలుసుకోవడం ద్వారా కలిగేటువంటి లాభమేంటి, ఆ భగవంతుని యొక్క జ్ఞానం, ఆ దివ్యమైనటువంటి జ్ఞానాన్ని తెలుసుకోవడం వల్ల కలిగేటువంటి లాభాలేంటి అనేది ఈ శ్లోకంలో ఆయన తెలియజేస్తున్నారు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. ఆయన అంటూ ఉన్నారు ఇక్కడ, ఓ అర్జున, నా జన్మ మరియు కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహము విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక ప్రపంచంలో జన్మించరు,
నా నిత్య శాశ్వత ధామానికే వస్తారు. అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఆ భగవంతుని యొక్క దివ్య ధామం అంటే ఆ భగవంతుని యొక్క ధామాన్ని అంటే ఆ భగవంతుడిలో చేరుతారు అని చెప్తున్నారు. ఎవరు అంటే ఆ భగవంతుని యొక్క జన్మ గురించి అంటే అవతారాల గురించి ఇక్కడ. అలాగే ఆయన చేసేటువంటి ఆ పనుల గురించి, ఆ పనుల యొక్క దివ్య స్వభావాన్ని ఎవరైతే అర్థం చేసుకోగలుగుతున్నారో, అలా చేసుకున్నటువంటి వారు ఈ దేహము వదిలివేసిన తర్వాత మరలా ఈ జనన మరణ చక్రాలలో చిక్కుకోవడం జరగదు ఇక. వారు ముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామానికే చేరుకుంటున్నారు అని చెప్తున్నారు. మరి ఎవరు ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు అనేటువంటి విషయాన్ని కూడా ఇక్కడ ఆయన చెప్తూ ఉన్నారు. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితా బహవో జ్ఞాన తపస పూత మద్భావమాగతాః. అనురాగము, భయము, కోపము విడిచిపెట్టి నన్నే ఆశ్రయించి నాయందే మనసు లగ్నం చేసి ఎంతో మంది ఇంతకు పూర్వము నా యొక్క నా యొక్క జ్ఞానంచే పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందినారు. అంటే ఆ భగవంతుని యొక్క ప్రేమను ఎవరు పొందగలుగుతారు అని ఎవరు ఆయన్ని అర్థం చేసుకోగలరు అనేటువంటి విషయానికి చెప్తున్నారు. ఎవరైతే ఆ అనురాగము, భయము, కోపము వాటన్నింటినీ కూడా వదిలివేసి ఆ భగవంతుణ్ణే ఆశ్రయించి ఆయన యందే మనసును స్థిరపరచుకుని ఉన్నట్లయితే ఇక అటువంటి వారు అంతకు ముందు కూడా ఆయన యొక్క జ్ఞానం చేత అంటే ఆ భగవంతుని జ్ఞానాన్ని అవగాహన చేసుకోవడం ద్వారా వారందరూ కూడా పవిత్రులైనారు అని చెప్తున్నారు. అటువంటి వారు పవిత్రులైనటువంటి వారు ఆ భగవంతుని యొక్క దివ్యమైనటువంటి ప్రేమను పొందినారు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఏ యదా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. సో ఆయన చెప్తున్నారు, ఇంకా ఎవరు ఏ విధంగా నన్ను శరణుజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. ఓ అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తూ ఉన్నారు. అంటే ఎవరెవరు ఏ విధంగా కోరుకుంటే వారికి అటువంటి కోరికలని నెరవేరుస్తాను అని చెప్తున్నారు. అంటే సాధారణంగా కొంతమంది ఆ సిరి సంపదలు కావాలనేటువంటి కోరుకోవడం జరుగుతూ ఉంటుంది. మరి కొంతమంది ఏమో కొన్ని శక్తులు పొందాలి అనేటువంటిది, ఆ భగవంతుడిలో లీనమవ్వాలి అని, ధ్యానం చేయాలి అని, ఆ భగవంతుని యొక్క సుందరమైనటువంటి ఆ రూపాన్ని వేయాలని. సో ఎవరు ఏ విధంగా కొంతమంది ఆ భగవంతుడిని తన పుత్రుడిగా పొందాలి అని, మరికొంతమంది ఆ భగవంతునికి అలంకరించాలి అని, ఆ విధంగా ఎవరెవరు ఏ విధంగా, మరికొంతమంది ఆ భగవంతుడితోనే శాశ్వతంగా ఉండిపోవాలని ఆ గోప వీళ్ళంతా కూడా. సో ఎవరు ఏ విధంగా ఆ భగవంతుణ్ణి కోరుకుంటే వారికి ఆ విధంగానే నేను అనుగ్రహిస్తానయ్యా అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మరి అలా అనువదిస్తూ ఉన్నప్పటికీ మరి ఎందుకు మనము ఈ మానవులమైనటువంటి మనము వివిధ దేవతా అర్చన చేస్తూ ఉన్నాము అనేటువంటి విషయాన్ని కూడా ఇక్కడ తెలియజేస్తున్నారు. కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మనుషే లోకే సిద్ధిర్భవతి కర్మజా. ఈ భౌతిక జగత్తులో జనులు కర్మలలో విజయం కోరుకును కారణంగా వారు దేవతలను పూజిస్తారు. సహజంగా వారు ఈ జగత్తులో త్వరగానే కర్మఫలాలను పొందుతారు. ఎందుకంటే కర్మఫలాలు ఈ భౌతిక ప్రపంచంలో కర్మఫలాలను త్వరగా పొందాలి అని భావనతో వివిధ అంశాలకు అధిపతులైనటువంటి వారిని కోరుకోవడం జరుగుతుంది. ఎలాగైతే కొన్నిసార్లు మనకి ఆఫీసులో ఏదైనా పని కావాలనుకో ఆఫీసర్ ద్వారా త్వరగా కాదనుకుంటే ఏం చేస్తాం, మధ్యవర్తుల ద్వారా పోతూ ఉంటాం. సో అలాగే మనం ఇక్కడ ఆ భగవంతుని యొక్క ప్రతినిధులైనటువంటి వివిధ దేవతలను అర్చించి ఆ విధమైనటువంటి కోరికలను తొందరగా నెరవేర్చుకుంటున్నాము అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, గుణములు వాటితో సంబంధం ఉన్నటువంటి కర్మల ప్రకారం మానవ సమాజంలోని 4 విభాగాలు నాసే సృష్టించబడినవి. ఈ విధానమునకు నేను కర్తను అయినప్పటికీ మార్పు లేని వాడిని కనుక
నన్ను అకర్తగానే తెలుసుకోవాలి అని చెప్తున్నారు. ఎందుకంటే శాశ్వతమైనటువంటి వాడు కనుక ఆ భగవంతుడు ఈ వాటికి అంటే ఈ చతుర్వర్ణం ఏదైతే ఉందో అంటే బ్రాహ్మణులు అని, క్షత్రియులు అని, వైశ్యులు అని, శూద్రులు అనేటువంటి ఏదైతే ఉందో వర్గం, సో వాటికి ఇక్కడ ఆయన ముఖ్యంగా చెప్తుంది ఏంటంటే వాళ్ళలో ఉండేటువంటి గుణాలు, ఆ గుణాల సంబంధంతో చేసేటువంటి వారు చేసేటువంటి పనులు, వాటిని ఆధారంగా చేసుకొనే ఈ 4 వర్ణాలు ఉన్నవి అని చెప్తున్నారు. అంతేకాని జన్మ సంబంధమైనది కాదు ఇక్కడ. అది గుర్తుపెట్టుకోవాలి మనం. సో కాబట్టి ఆ జీవులలో, మానవులలో వాళ్ళకు ఉండేటువంటి గుణాలు, ఆ గుణాలకు సంబంధించి వారు చేసేటువంటి పనులు, వాటిని బేస్ చేసుకొని ఈ సమాజంలో 4 వర్ణాలుగా ఉన్నవి అని చెప్తారు. సో ఇప్పుడు ఇంతకుముందంటే బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అని చెప్తాం. బట్ ఇప్పుడు మనకున్నటువంటి దాంట్లో టీచర్ వర్గము అని, అడ్మినిస్ట్రేటివ్స్ అని, అలాగే రైతు వర్గము అని, అలాగే కార్మిక వర్గంగా మనం చెప్పుకోవచ్చు ఇప్పుడు ఉన్నటువంటి దాన్ని చూస్తే. ఇక కృష్ణుడికి మనకు ఉండేటువంటి మధ్య వ్యత్యాసం చూసినట్లయితే భగవంతుడు మాయను నియంత్రించేటువంటి వాడు. ఆ భగవంతుని యొక్క రూపము శాశ్వతమైనటువంటిది, ఆల్ అట్రాక్టివ్. ఇంతకుముందు చెప్పుకున్న కృష్ణ సర్వ ఆకర్షకుడు అయినటువంటి వాడు. ఇక మనము మాయ చేత నియంత్రించబడేటువంటి వాళ్ళం. ఇక మన శరీరం ఏదైతే ఉందో అది తాత్కాలికమైనదిగా చెప్పబడుతుంది. సో ఇంకా చెప్తున్నారు ఆయన, కిం కర్మ కిమ కర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా క్షస్యే శుభాత్. ఇక చెప్తున్నారు ఆయన, కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని అర్థం చేసుకోవడంలో వివేకవంతులు కూడా తికమక పడుతున్నారు. కావున ఇప్పుడు నేను నీకు కర్మ రహస్యం వివరిస్తాను. దీనిని తెలుసుకోవడం ద్వారా నీవు భౌతిక బంధనముల నుండి విడిపించుకోవచ్చు అని చెప్తున్నారు. అంటే ఇక్కడ కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అనే విషయంలో కొంతమంది పండితులు కూడా సరిగా అవగాహన చేసుకోలేకపోతున్నారు. కనుక అటువంటి ఆ కర్మ రహస్యాన్ని నేను వివరిస్తాను. దాన్ని నీవు తెలుసుకున్నట్లయితే ఈ భవబంధనముల నుండి నీవు ముక్తుడు కావచ్చు అర్జున అంటూ ఆయన చెప్తున్నారు, కర్మ రహస్యాలను అర్థం చేసుకోవడము చాలా కష్టమైనది. అందుకే కర్మ, వికర్మ, అకర్మ ఈ మూడింటి యొక్క స్వభావాన్ని గురించి తప్పకుండా తెలుసుకోవాలయ్యా అర్జున అంటూ చెప్తున్నారు. సో అందుకే ఆ మూడింటిని ఇక్కడ మనకి తెలియచేస్తున్నారు. కర్మ అంటే ఏంటి, వికర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అనేటువంటి విషయాన్ని మనం చేసినట్లయితే, సో కర్మలు అనేవి 3 రకాలుగా వర్గీకరించబడినవి అని చెప్తారు. ఇంతకుముందు చెప్పుకున్నట్లుగా కర్మలు, వికర్మలు, అకర్మలు. సో సాధారణంగా మనము ఏవైతే పనులు అంటే ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా ఉండేవి, అలాగే శాస్త్రాలలో సూచించబడినటువంటి మంగళప్రదమైనటువంటి పనులు ఏవైతే ఉన్నాయో వాటిని సాధారణంగా కర్మలు అని అంటారు. ఇంద్రియ నియంత్రణ ఉండాలి, చిత్తశుద్ధిగా చేసేటువంటి పనులు, అలాగే అవి శాస్త్రము ఆమోదించినటువంటి శుభకరమైనటువంటి పనులు సాధారణమైనటువంటి కర్మలుగా భావించబడతాయి. ఇక ఏవైతే కర్మలు శాస్త్రాల చేత నిషేధించబడతాయో, అలాగే ఏవైతే అశుభకరంగా ఉంటాయో అవి, అలాగే ఏవైతే హానికరమైనటువంటి కర్మలు ఉన్నాయో, అలాగే ఏవైతే ఆత్మ అధపతనానికి దారి తీసేటువంటి కర్మలు ఉంటాయో వాటిని వికర్మలు అని అంటారు అని చెప్తున్నారు. ఇక అకర్మ, కర్మ, వికర్మ, అకర్మ ఏ కర్మలైతే ఆ కర్మ ఫలాలపైన ఆసక్తి లేకుండా కేవలము ఆ భగవంతుని యొక్క ప్రీతి కోసము మాత్రమే చేస్తూ ఉంటామో అటువంటి కర్మలను అకర్మలు అని అంటారు. అంటే ఆ కర్మలు చేసినా వాటి యొక్క బంధనాలు ఏవి కూడా ఉండవు. అంటే ఇక్కడ మనం కర్మలు, సాధారణమైనటువంటి కర్మలు ఏవైతే ఉన్నాయో వాటి వల్ల మనకి అంటే మంచి బంధనాలు వస్తాయి, వికర్మల వల్ల చెడు బంధనాలు వస్తున్నాయి. ఇక అకర్మల వల్ల ఎటువంటి బంధనాలు కూడా ఉండవు. అంటే ఎటువంటి ప్రతిక్రియలు కూడా ఉండనటువంటి
కర్మలు ఏవైతే ఉన్నాయో అవి అకర్మలు. అంటే ఏవేవి మరి అంటే ఎటువంటి ఫలాపేక్ష లేకుండా మనం చేసేటువంటి ప్రతి పని కూడా భగవంతుని కొరకే చేస్తూ ఉన్నట్లయితే అవి అకర్మలుగా భావించబడతాయి. సో, భగవంతుని కొరకు చేసేటువంటివి అకర్మలు. వాటికి ఎటువంటి బంధనాలు ఉండవి. సో, మనం ఏదో లాభాన్ని మంచి కోసం చేసేటువంటివి సాధారణమైనటువంటి కర్మలు. చేయకూడని పనులు మనల్ని బంధనాలలో బంధించేసేటువంటివి అంటే చెడు బంధన ఆహ్, ఇంకా దిగజారిపోయే విధంగా చేసేవి వికర్మలు. ఇంకా చెప్తున్నారాయన. యస్య సర్వే సమారంభాః కామ సంకల్పవర్జితాః జ్ఞానాగ్ని దగ్ధ కర్మాణం తమాహు పండితం బుధాః. ఎవరి యొక్క సమస్త కర్మలు భౌతిక సుఖాల వాంఛలకు అతీతంగా ఉంటాయో మరియు ఎవరైతే తమ సమస్త కర్మల ప్రతిక్రియలను జ్ఞానాగ్నిలో భస్మం చేస్తారో అట్టివారు జ్ఞానోదయమైన మునులచే పండితులు అనబడతారు అర్జున అంటూ చెప్తున్నారు. ఎవరైతే పండితులు అని చెప్పబడుతున్నారంటే ఇక్కడ సమస్త కర్మలో ఆ భౌతిక సుఖాల యొక్క వాంఛలకు అతీతంగా ఉంటాయి. వారు చేసేటువంటి ఏ పనైనా కానీ ఈ భౌతిక సుఖాల యొక్క వాంఛలు లేకుండా ఉంటాయో, ఎవరైతే ఆ చేసేటువంటి పనులు యొక్క ప్రతిక్రియలు జ్ఞానాగ్నిలో భస్మం చేస్తారో అంటే జ్ఞానము ద్వారా పనులు చేస్తూ ఉంటుంటారో అట్టి వారు జ్ఞానోదయమైనటువంటి మునుల చేత పండితులుగా చెప్పబడుతున్నారు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఇటువంటి జనులు అంటే ఆ పండితులుగా చెప్పబడేటువంటి జనులు తమ కర్మ ఫలములపై ఆసక్తి మమకారము త్యజించిన పిదప ఎల్లప్పుడూ తృప్తితో ఉంటారు మరియు బాహ్య వస్తు విషయములపై ఆధారపడరు. అంటే ఈ భౌతిక సుఖాలపైన వారు ఆధారపడరు. కర్మలలో నిమగ్నమై ఉన్న వారు ఏమీ చేయనట్లే అవే అకర్మలుగా అంటే వారంతా కూడా ఎప్పుడూ భగవంతుని సంబంధంలోనే ఉండి ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, యదృచ్ఛాలాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమ సిద్ధ వసిద్ధౌ చ కృత్వాపి న నిబధ్యతే. అప్రయత్నంగానే లభించిన దానితో సంతృప్తి చెంది అసూయ రహితులై మరియు జీవన ద్వంద్వాలకు అంటే సుఖదుఖాలు లాభ నష్టాలు వంటి వాటికి అతీతులై ఉంటారు వారు అని చెప్తున్నారు. అన్ని విధముల పనులు చేస్తూ ఉన్న గెలుపు ఓటములలో సమత్వ బుద్ధితో ఉండి వారు తమ కర్మలచే బంధింపబడరు. అంటే ఎవరైతే లభించిన వాటితో తృప్తిపడి ఈ సుఖదుఖాలు లాభ నష్టాల గురించి పట్టించుకోకుండా ఉండి ఆ గెలుపు వచ్చినా ఓటమి వచ్చినా సమానంగా స్వీకరించగలిగినట్లయితే వారు చేసేటువంటి పనుల చేత వారు బంధితులు కారు అని చెప్తున్నారు. వారు కర్మ బంధనాలలో చిక్కుకోరు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యజ్ఞ శిష్టామృత మృత భుజో యాంతి బ్రహ్మ సనాతనం నాయం లోకోస్త్య యజ్ఞస్య కుతో అన్య కురు సత్తమా. ఆయన ఇంకా చెప్తున్నారు, యజ్ఞం యొక్క రహస్యం తెలిసిన వారు దానిని ఆచరించి అమృత తుల్యమైన దాని శేషము స్వీకరించి పరమ సత్యము దిశగా పురోగమిస్తారు. ఓ కురువంశ శ్రేష్ఠుడా, ఏ విధమైన యజ్ఞము చేయని వారు ఈ లోకంలో గాని పరలోకంలో గాని ఎటువంటి సుఖమును పొందజాలరు అని చెప్తున్నారు. అంటే ఇక్కడ మనం చేసేటువంటి కర్మలు యొక్క వాటిని గురించి అవగాహన చేసుకొని వాటి యొక్క అంటే మనం ఆ యజ్ఞాల ద్వారా అంటే మనం చేసేటువంటి కర్మల ద్వారా వచ్చేటువంటి ఫలాలు ఆ భగవంతుడు ఇచ్చేటువంటి ఆ దానిని తెలుసుకోగలిగి ఆ పరమ సత్యం దిశగా ఎవరైతే పురోగమిస్తూ ఉంటుంటారో జ్ఞాన దిశలో ఆధ్యాత్మికంగా వృద్ధి చెందుతూ ఉంటుంటారో ఆ విధంగా ఉండేవారు ఎప్పుడు కూడా ఆధ్యాత్మికంగా వృద్ధి చెందుతారు అని, ఆ విధంగా వారు చేయకుండా ఉన్నట్లయితే వారు ఇక్కడ కానీ ఆ ఉన్నతమైనటువంటి లోకాలలో కానీ వారు సుఖాలను పొందలేరు అని చెప్తున్నారు. ఏవం బహువిధా యజ్ఞ
వితత బ్రహ్మణో ముఖే కర్మజాన్ విద్దితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. ఈ వివిధ రకాల యజ్ఞములు అన్ని వేదములు యందు వివరించబడ్డాయి అని చెప్తున్నారు. అవి విభిన్న రకాల పనుల నుండి ఉద్భవించినవని తెలుసుకొనుము. ఈ జ్ఞానమే నీ యొక్క భౌతిక బంధన చిక్కుముడిని ఖండించి వేస్తుంది. సో ఏదైతే యజ్ఞముల గురించి ఆ భగవానుల వారు మనం చేయవలసినటువంటి కర్మలను గురించి, ఆ కర్మ యజ్ఞాల గురించి చెప్తూ వచ్చారో అవన్నీ కూడా వేదాలలో సూచించబడినవే అర్జున అని చెప్తున్నారు. ఈ యజ్ఞాలన్నీ కూడా వివిధ రకాలైనటువంటి పనుల నుండి ఉద్భవించినవే అని తెలుసుకో. యజ్ఞం అంటే వేదో కాదు, మన యొక్క కర్తవ్య కర్మలను సక్రమంగా నిర్వర్తించడమే యజ్ఞం అని చెప్తున్నారు కదా. సో కాబట్టి ఇవన్నీ కూడా ఈ విభిన్న రకాలైనటువంటి పనుల నుండి ఉద్భవించినవే ఆ యజ్ఞాలు అని తెలుసుకోమంటున్నారు. అది తెలుసుకున్నట్లయితే ఆ జ్ఞానం ద్వారా మనము ఈ భౌతికమైనటువంటి బంధనాల నుండి బయటపడవచ్చు అని చెప్తున్నారు. ఏదైతే ఆ జ్ఞానం ఉందో ఆ జ్ఞానము ఈ అజ్ఞానం అనేటువంటి బంధనం నుండి మనల్ని బయటపడవేస్తుంది అని చెప్తున్నారు. సో ఇంకా చెప్తూ మరి ఆ జ్ఞానాన్ని పొందడానికి ప్రామాణికమైనటువంటి విషయాన్ని ఈ శ్లోకంలో ఆయన మనకి తెలియచేస్తూ ఉన్నారు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞాని నస్తత్వదర్శినః. ఒక గురువుని చేరి సత్యమును నేర్చుకొనుటకు ప్రయత్నించు, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయుము. అటువంటి జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే అతను స్వయంగా యథార్థమును దర్శించినవాడు. సో ఇక్కడ మరి ఆ జ్ఞానము, ఆ జ్ఞానాన్ని పారదోలేటువంటి జ్ఞానం ఏదైతే ఉందో అది మనము ఆ భగవంతుని నుండి కానీ, ప్రామాణికమైనటువంటి గురువు నుండి కానీ, లేదా ఒక ఆమోదించబడినటువంటి గ్రంథాల నుండి కానీ నేర్చుకోవాలి. అందుకే చెప్తున్నారు, ఒక గురువుని చేరి సత్యాన్ని నేర్చుకోవడానికి ప్రయత్నం చెయ్యవయ్యా, వాస్తవాన్ని నేర్చుకోవడానికి ప్రయత్నం చెయ్యి, యథార్థాన్ని తెలుసుకోవడానికి ప్రయత్నం చెయ్యి. మరి ఆ గురువుని నుండి తెలుసుకోవడానికి ఆయన దగ్గర వినయంగా ఉండి ఆయన్ని ప్రశ్నలు అడుగుతూ ఆయనకి సేవ చేయడం ద్వారా అది సాధ్యమవుతుంది అని చెప్తున్నారు. మరి అటువంటి ఆ ప్రామాణికమైనటువంటి గురువు ఆయన అంతకు ముందే స్వయంగా యథార్థాన్ని దర్శించిన వాడు కావడం చేత మనకి ఆ జ్ఞానోపదేశం చేయగలుగుతాడు అని తెలియచేస్తున్నారు. ఇక ఆ గురువు నుండి పొందినటువంటి జ్ఞానం ఏదైతే ఉందో అది మన్ని మరలా భ్రమలో పడనివ్వదు అని చెప్తున్నారు. అదే ఈ శ్లోకంలో చెప్తున్నారు, ఓ అర్జున, ఆత్మదర్శి అయిన గురువు ద్వారా జ్ఞానోదయం సాధించిన పిమ్మట నీవు మరలా మోహంలో పడిపోవు. ఎందుకంటే ఈ జ్ఞాన ప్రకాశముతో నీవు సమస్త ప్రాణులు భగవంతుని అంశలే అని, అవి నాయందే స్థితమై ఉన్నాయి అని గ్రహిస్తావు అని చెప్తున్నారు. ఎందుకంటే ఆ యథార్థాన్ని దర్శించినటువంటి గురువు బోధనల ద్వారా ఏదైతే జ్ఞానాన్ని పొందుతున్నామో, ఆత్మదర్శి అయినటువంటి ఆ గురువు ద్వారా జ్ఞానోదయం అయినట్లయితే మరలా ఆ జ్ఞానోదయం పొందినటువంటి జీవుడు మోహంలో పడిపోవుడు అని చెప్తున్నారు. ఎందుకంటే ఆ జ్ఞాన ప్రకాశంతో ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క అంశలే అని తెలుసుకుంటావు. అవన్నీ కూడా ఆ భగవంతుడు అయినటువంటి ఆ కృష్ణుడి యందే ఉన్నాయి అని గ్రహిస్తావు అని చెప్తున్నారు. మరి ఆ జ్ఞానం ఏదైతే ఉందో అది మోహానికి గురికా పడనివ్వకుండా ఉండడమే కాకుండా, అంటే మరలా భ్రమలో పడనివ్వడమే కాకుండా ఆ జీవుడిని కష్టాల సాగరం నుండి కూడా బయటపడవేస్తుంది అని చెప్తున్నారు ఆయన. పాపులందరిలో పరమ పాపిష్టి వారు అని పరిగణించబడిన వారు కూడా ఆధ్యాత్మిక దివ్య జ్ఞానం అనే పడవలో స్థితులై ఉండి ఈ ప్రాపంచిక భవసాగరాన్ని దాటిపోవచ్చు అని చెప్తున్నారు. ఆయన చెప్తున్నారు ఇక్కడ, అపి చేదసి పాపేభ్యః సర్వేభ్య పాప కృత్తమః సర్వం జ్ఞాన ప్లవేనైవ వృజినం సంతరిష్యసి
అంటే పాపులందరిలో కూడా పరమ పాపిష్టివాడుగా ఇప్పటి వరకు భావించబడినటువంటి వాడు కూడా ఈ ఆధ్యాత్మిక భావనలో ఉండి, అంటే ఆ భక్తి భావనలో కృష్ణ చైతన్యంలో ఉండి, ఆ చైతన్యంలో ఆ భక్తి భావనలో స్థిరంగా ఉన్నట్లయితే ఆ దివ్య జ్ఞానం అనేటువంటి పడవ ఏదైతే ఉందో అది ఆ కష్టాల సాగరము నుండి బయటపడవేస్తుంది ఆ పడవ అని చెప్తున్నారు. ఏ పడవ మరి? ఆ దివ్య జ్ఞానం అనేటువంటి పడవ. అది ఆ భగవంతుని యొక్క జ్ఞానము అనేటువంటి పడవలో ఆ భగవంతుని జ్ఞానాన్ని యథార్థంగా దర్శించగలిగినప్పుడు అది మనల్ని ఈ సంసార సాగరము నుండి బయటపడేస్తుంది అని చెప్తున్నారు. ఇంకా ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానం ఏదైతే ఉందో అన్ని పాపపు ప్రతిచర్యలను దాటివేస్తుంది అని చెప్తున్నారు. ఎలా అంటే ఆయన చెప్తున్నారు ఇక్కడ, ఓ అర్జున, మండే అగ్ని కట్టెలను కాల్చి, అంటే కట్టెలను బూడిద చేసినట్లుగా ఈ జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించే ఫలాలన్నింటినీ భస్మం చేసేస్తుందయ్యా అని చెప్తున్నారు. ఎలాగైతే అగ్ని కట్టెలన్నింటినీ కాల్చి భస్మం చేసేస్తుందో అదే మాదిరిగా మనం చేస్తున్నటువంటి కర్మల వల్ల వచ్చినటువంటి ఫలాలు ఏవైతే ఉన్నాయో ఆ ఫలాలు అనేటువంటి కట్టెలని ఈ జ్ఞానం అనేటువంటి అగ్ని భస్మం చేసేస్తుంది అని చెప్తున్నారు. సో కాబట్టి గురువు ద్వారా పొందినటువంటి ఆ జ్ఞానము ఇక అన్ని పాపపు చర్యల నుండి కూడా బయటపడేస్తుంది అని చెప్తున్నారు. మరి ఎవరు ఆ దివ్య జ్ఞానాన్ని పొందగలరు అంటే ఆ భగవంతుడి జ్ఞానాన్ని ఎవరు పొందగలరు అనేటువంటి విషయాన్ని ఈ శ్లోకంలో ఆయన తెలియచేస్తున్నారు. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేణ నాధిగచ్చతి. సో ఆయన చెప్తున్నారు ఇక్కడ, దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలవాడు, తమ మనో ఇంద్రియముల నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానము పొందుటకు అర్హుడగును. మరి ఎవరు ఆ దివ్య జ్ఞానాన్ని పొందడానికి అర్హులు అంటే చెప్తున్నారు, దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలిగి తమ మనో ఇంద్రియాలను నియంత్రణ అభ్యాసం చేసినటువంటి వారు ఈ దివ్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి వారు అర్హులు అర్జున అంటూ చెప్తున్నారు. మరి ఇటువంటి ఆ శ్రేష్టమైనటువంటి అలౌకిక జ్ఞానంతో వారు అతి త్వరగానే శాశ్వతమైన పరమశాంతిని పొందుతారు, అంటే ముక్తిని పొంది ఆ భగవంతుని యొక్క దివ్య ధామాన్ని వారు చేరుకోగలుగుతారు అని తెలియచేస్తున్నారు. మరి ఎవరు ఆ దివ్య జ్ఞానాన్ని పొందలేరు అని విషయాన్ని కూడా ఇక్కడ తెలియచేస్తున్నారు. అజ్ఞచ్చ శ్రద్ధదానచ్చ సంశయాత్మ వినశ్యతి నాయం లోకోస్తి న పరో న సుఖం సంశయాత్మనః. మరి ఎవరు ఆ దివ్యమైనటువంటి జ్ఞానాన్ని పొందలేరు అనేటువంటి విషయాన్ని చెప్తున్నారు. జ్ఞానము విశ్వాసము రెండూ లేనివారు మరియు అనుమానపడే స్వభావము కలవారు ఈ భగవద్ జ్ఞానమును పొందలేరు అని చెప్తున్నారు. సో ఎవరైతే ఆ జ్ఞానము విశ్వాసము లేకుండా ఉండి అనుమానపడేటువంటి స్వభావాన్ని కలిగి ఉంటారో అటువంటి వారు ఆ యథార్థమును అంటే ఆ భగవద్ జ్ఞానమును పొందలేరు, ఆ పరమసత్యాన్ని తెలుసుకోలేరు అని చెప్తున్నారు. అంతేకాదు ఇంకా చెప్తున్నారు ఆయన, సందేహించే మనసు కలవారికి, ఎప్పుడు అనుమానాలు పడేటువంటి మనసు ఉండేటువంటి వారికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖం ఉండదు అర్జున అంటూ చెప్తున్నారు. సో ఎవరైతే ఆ విచ్చలవిడితనంతో ఉంటుంటారో, ఆ శాస్త్ర నియమాలను పాటించకుండా ఉంటుంటారో, ముఖ్యంగా 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అంటాం, జోదం ఆడకుండా ఉండడము, మాంసభక్షణ చేయకుండా ఉండడం, అలాగే ఆ అక్రమ సంబంధాలు ఇర్రిలేటివ్స్ ఆ విషయాలలో అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండకుండా ఉండడం, అలాగే
మత్తు పదార్థాలను స్వీకరించకుండా ఉండడం. ఇవి మనం పాటించవలసినటువంటి ధర్మాలు అని చెప్తుంటారు. అంటే జూదం ఆడకుండా ఉండడం, మాంసభక్షణ చేయకుండా ఉండడం, అలాగే మద్యపానం తీసుకోకుండా ఉండడం, అలాగే ఇతర సంబంధాలను కలిగి ఉండకుండా ఉండడం. కానీ ఎవరైతే వీటిని కలిగి ఉంటారో, ఈ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్‌ని పాటించకుండా ఉంటారో, వారు పతనం చెందుతూ ఉంటుంటారు అని చెప్తారు. సో, వారు ఈ దివ్యమైనటువంటి జ్ఞానాన్ని పొందలేరు అని చెప్తుంటారు. చెప్తూ ఇక ఆయన ఈ అధ్యాయం చివరి శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నారు. తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. ఓ భరత వంశస్థుడా, అందువల్ల అజ్ఞానము మూలంగా నీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞాన ఆయుధం ద్వారా ఖండించు. యోగాలో స్థితుడవై యుద్ధం చేయలెమ్ము అంటూ ఆ అర్జున్ని ఇక్కడ మరలా కార్యోన్ముఖుని చేస్తూ ఉన్నారు. ఎందుకంటే ఆ అజ్ఞానం వల్ల ఆ అర్జునుడి యొక్క హృదయంలో అనేక సందేహాలు తలెత్తినవి ఆయనకి. సో అందుకే ఆయన అనేక రకాలైనటువంటి విషయాల గురించి ప్రస్తావించాడు, ఆ సందేహాలన్నింటినీ కూడా. సో కాబట్టి అటువంటి సందేహాలన్నింటినీ కూడా జ్ఞానము అనేటువంటి ఆయుధము ద్వారా ఖండించి వేయమంటున్నారు. జ్ఞానాన్ని పొందినట్లయితే ఆ జ్ఞాన ఆయుధము వాటన్నిటిని కూడా ఖండించి వేస్తుంది అని చెప్తున్నారు. సో ఖండించి వేసి ఇంకా ఆ యోగంలో అంటే ఆ పురోభివృద్ధి చెందేటువంటి ఆ భగవంతుని చేరుకునేటువంటి విషయంలో స్థితుడవై ఉండి, అంటే నిష్కర్మ యోగ విధానాన్ని పాటిస్తూ నీవు యుద్ధానికి సన్నద్ధుడు కా అర్జున అంటూ ఆయన యొక్క కర్తవ్యాన్ని మరలా బోధిస్తూ ఆయన్ని కార్యోన్ముఖుని చేస్తూ ఉన్నారు. ఆ జ్ఞానము పొందడం ద్వారా అజ్ఞానాన్ని తొలగించుకోమని మనందరికీ కూడా అర్జునుడి ద్వారా ఉపదేశం చేస్తూ ఉన్నారు. సో అందరం కూడా ఒకసారి జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి అందరికీ.